ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އައިޝަތު ޝިހާމް، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ ސީއީއޯ އަލްފާޟިލާ ހީނާ ވަލީދު، އެހެން ކުންފުނިތަކުގެ އިސްވެރިން، އެކި އިދާރާތަކުގެ އިސްވެރިން، އެކި އެސޯސިއޭޝަންތަކުންނާ އެންޖީއޯތަކުން ވަޑައިގެން ތިއްބެވި ބޭފުޅުން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅާ އެއްގޮތަށް، 1 ޖެނުއަރީ 2026ގަ ފެށިގެންދާ މުހިއްމު ޕްރޮގްރާމްތައް ލޯންޗްކުރުމުގެ ޙަފްލާއަށް ތިޔަ އެންމެހާ ޙާޟިރީންނަށް މަރްޙަބާ ދަންނަވަން. މިހާ ހިސާބުން މި ޙަފްލާ ކުރިއަށް ދާނެ ގޮތުގެ ތަޢާރަފެއް އަރުވާނަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓަވައިދިނީ ޢަބްދުލް ބާއިސް ޢަލީ. މި ޙަފްލާ ފެށުމުގެ ގޮތުން ތަޢާރަފްގެ ބައި ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ސާރާ ދާއޫދު. ސައިން ލެންގުއޭޖްއިން މި ޙަފްލާ ކުރިއަށް ގެންދަވާނީ އަލްފާޟިލާ މަރިޔަމް ފަޒްނީ. ކުރިއަށް ދެން އޮންނާނީ 1 ޖެނުއަރީ 2026ގަ ފެށުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމްތައް އިފްތިތާޙުކޮށްދެއްވުން. އެއަށްފަހު މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމްގެ ވާހަކަފުޅު ދެއްކެވުން، އަދި މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އައިޝަތު ޝިހާމްގެ ވާހަކަފުޅު ދެއްކެވުން އޮންނާނެ. ޙަފްލާ ނިމުމުގެ ގޮތުން ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ ސީއީއޯ އަލްފާޟިލާ ހީނާ ވަލީދުގެ ވާހަކަފުޅު ދެއްކެވުން އޮންނާނެ. ޙަފްލާގެ މިހާ ހިސާބުން ކުރިއަށްދާނީ މި އެޖެންސީ 1 ޖެނުއަރީ 2026ގަ ފެށުމަށް ހަމަޖެހިފައިވާ ބައެއް ޕްރޮގްރާމްތައް އިފްތިތާޙުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ. ތެލަސީމިއާ އެލަވެންސް ތަޢާރަފްކުރުން. 1 ޖެނުއަރީ 2026ން ފެށިގެން ތެލަސީމިއާ ބަލި ތަޙައްމަލް ކުރަމުންދާ ކޮންމެ ފަރާތަކަށް މަހަކު 2000 ރުފިޔާގެ އެލަވެންސް ލިބޭނެ. ޕްރައިވެޓް ހޮސްޕިޓަލްތަކުންނާ ކްލިނިކްތަކުން ލިބޭ ހުރިހާ ބާވަތެއްގެ ތެރަޕީގެ ޚިދުމަތްތައް އާސަންދަ ސްކީމް މެދުވެރިކޮށް ހަމަޖެއްސުން. ނަފްސާނީ ބައްޔަށް ހިނގާ ހުރިހާ ޚަރަދެއް އާސަންދަ ސްކީމް މެދުވެރިކޮށް ހަމަޖެއްސުން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ކުރިއަށް އޮންނާނީ މިނިސްޓަރގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް އިބްރާހިމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. Minister of Social and Family Development, ޑޮކްޓަރ އައިޝަތު ޝިހާމް، އެންސްޕާގެ ސީއީއޯ ހީނާ ވަލީދު، އާސަންދާގެ އެމްޑީ އާމިނަތު ޒީނިޔާ، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ސީއީއޯ އަބްދުއްރައްޒާޤް ޙަލީމް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުން، ޓީވީގެ ޒަރީއާއިން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުޑަވެސް ޝައްކެއް ނެތް، މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް، އަދި އެހާމެ ތާރީޚީ ދުވަހެއް ވެސްމެ. ދިވެހި ރައްޔިތުންގެ އިޖްތިމާޢީ ރައްކާތެރިކަމާ ދުޅަހެޔޮކަން ތަރައްޤީކޮށް ކުރިއެރުވުމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެޑްމިނިސްޓްރޭޝަނުން މުހިއްމު ފިޔަވަޅުތަކެއް ކުރިޔަށް އަޅާ ދުވަހެއް. މަނިކުފާނުގެ ވަޢުދުފުޅުތައް ފުއްދެވުމުގަ އިތުރު ހަރުފަތަކަށް އަޅުގަނޑުމެން ޒިޔާރަތްކުރާ ދުވަހެއް. ދާދި ދެންމެއަކު އިފްތާޙު ކުރެވުނު މުހިއްމު ބައެއް ޕްރޮގްރާމްތަކަކީ މިއަދުގެ މުޖުތަމަޢުގެ ގިނަ ބައެއްގެ ކަންބޮޑުވުންތަކާ ތަސައްލީއެއް ލިބިގެންދާނެ ޕްރޮގްރާމްތަކެއްކަން ޔަޤީން. ދެންނެވުމުގެ ބޭނުމެއް ނެތް ފަދައިން، ދިވެހިރާއްޖޭގަ ހިންގޭ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ އެންމެ ބޮޑު ޚިދުމަތަކީ، މިނިސްޓްރީ އޮފް ސޯޝަލް ފެމިލީގެ ބެއްލެވުމުގެ ދަށުން ހިންގަވަމުންގެންދާ އާސަންދަ ސްކީމާ، ހަމަ މި މިނިސްޓްރީގެ ބެއްލެވުމުގެ ދަށުން ހިންގަވަމުންގެންދާ ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީން ދެއްވަމުންގެންދަވާ ޚިދުމަތްތައް. މި ދެންނެވި ދެ މުއައްސަސާއިން ދެއްވަމުން ގެންދަވާ ޚިދުމަތްތަކަކީ، ޞިއްޙީ ޚިދުމަތް ލިބިގަތުމުގަ ދިވެހި ރައްޔިތުންނަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުން. މި ދެންނެވި ދެ ނިޒާމަށް އިތުރު ކުރެވޭ ކޮންމެ އިތުރު ޚިދުމަތަކީ ނުވަތަ ސަރވިސްއަކީ ރައްޔިތުންގެ ހިތްތަކަށް ފިނިކަން ލިބިގެން ދާނެ ކަމެއް. ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް އެތައް ލުޔެއް ލިބިގެން ދާނެ ކަމެއް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުން، ރައްޔިތުން ހުށަހަޅުއްވަމުން ގެންދަވާ ކަންބޮޑުވުންތަކަށް ރިޢާޔަތް ކުރައްވާ، ރައީސް އެ ގެންދަވަނީ އެކަންކަމަށް ޙައްލު ހޯއްދަވާ ދެއްވާ، ލުއި ފަސޭހަ ގޮތްތައް ހަމަޖައްސަވާ ދެއްވަމުން. ވުމާއެކު، ހިފެހެއްޓުމެއް ނެތް ޙައްޤު ޝުކުރު، ދިވެހިރާއްޖޭގެ މިއަދުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަރިސްކުރަން. އަދި ހަމަ މިއާއެކު، ސޯޝަލް ޕްރޮޓެކްޝަންގެ ކަންކަން ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތަށް ތަންފީޒު ކުރެއްވުމުގަ މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމް އާއި އެކަމަނާގެ ޓީމުން ކުރައްވަމުން ގެންދަވާ އަގުހުރި މިންނެތް މަސައްކަތް ފާހަގަކޮށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައްޔިތުންނާ ގާތުން އޯގާތެރި ވެރިކަމެއް ކުރެއްވުމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެކަށައަޅުއްވާ ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ސިޔާސަތަށް މިއަދު އަޅުގަނޑުމެން މި ތަޢާރަފް ކުރާ ކަންތައްތަކުގެ ސަބަބުން އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން އެބަދޭ. މިއިން ކޮންމެ ކަމަކީ ރައްޔިތުންގެ ޞިއްޙީ ޚިދުމަތް ފުޅާކޮށް، ލުއިފަސޭހަ ކުރުމަށް މި އެޑްމިނިސްޓްރޭޝަނުން ގެންގުޅުއްވާ ސިޔާސަތުތައް ތަންފީޒުވަމުން ދާ ކަމުގެ އަލިގަދަ ހެއްކެއް. އަދި ޚާއްޞަކޮށް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެޑްމިނިސްޓްރޭޝަންގެ ޞިއްޙީ ސިޔާސަތުގެ މައިގަނޑު ދެ އަސާސް ކަމުގައިވާ، އެންމެންނަށް ޞިއްޙީ ފަރުވާ ކަށަވަރުކޮށްދިނުމާ، އެންމެ ބޭނުންވާ މީހާޔަށް މި ފަރުވާ ލިބޭނެކަން ކަށަވަރުކޮށްދިނުމަށް ކުރެވޭ މުހިއްމު މަސައްކަތުގެ އެއްބޮޅު. ހެލްތް ފޯ ދޯސް ވިތައުޓް ވެލްތާ، ޔުނިވާސަލް ހެލްތް ކަވަރޭޖަށް ވަރަށް ބޮޑަށް ބާރު ލިބޭ މުހިއްމު ކަންތައްތަކެއް. އާދެ، މާދަމާޔަކީ އާ އަހަރަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް މަރުޙަބާ ކިޔާ އުފާވެރި ދުވަސް. މާދަމާ ހެނދުނު އަޅުގަނޑުމެން ފަތިހުގެ އަޅުކަމަށް ތެދުވެ ހަނދުމަފުޅު ކޮށްލަން އަޅުގަނޑު ދޭ މެސެޖަކީ، Today is the first day of rest of my life. މިކަން ހަނދާންކޮށް، އާ އަހަރަށްޓަކާ އާ އަޒުމްތަކެއް ކަނޑައެޅުމުން މުހިއްމު ކަމުގަ އަޅުގަނޑު ދެކެން. އިރާދަކުރެއްވިޔާ، އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ ޞިއްޙީ ސިޔާސަތުތަކުގަ 2026 ވަނަ އަހަރުގެ މަސައްކަތްތައް މި ފަށާގެންނެވެނީ ހަމަ އާ އަހަރަކަށް މަރުޙަބާ ކިޔަމުން، ރޭވިފަ ހުރި ގިނަ ކަންތައްތަކެއް އިރާދަކުރެއްވިޔާ، އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރެއިން ތަންފީޒު ކުރެވެމުން ދާނެ. ކޮންމެ ރައްޔިތަކުމެ އާ އުއްމީދުތަކެއް ކަނޑައަޅުއްވާއިރު، ސަރުކާރުން ވެސް އާ އަޒުމްތަކެއް ކަނޑައަޅަމުން އެބަދޭ. ކޮންމެ ރައްޔިތެއްގެ އާ އަޒުމެއްގެ އާ އަހަރެއްގެ އުއްމީދެއްކަމުގަ ހެލްތުގެ ބައެއް މައިގަނޑު ސިޔާސަތުތައް ވެސް އެކަށައަޅައިދެއްވުމަކީ އަޅުގަނޑު މިއަދު ކުރާ އިލްތިމާސެއް. އެހެނީ، މުޖުތަމަޢެއް ބިނާވެގެން އަންނަނީ އާބާދީއެއްގެ މައްޗަށް، އެއީ ވަކިވަކި ފަރުދުންތަކެއްގެ މައްޗަށް ބިނާވެގެން އަންނަ ކަމެއް. ވަކިވަކި ފަރުދުންގެ ޞިއްޙީ ދުޅަހެޔޮކަމާ ރައްކާތެރިކަމަކީ މުޅި މުޖުތަމަޢުގެ ދުޅަހެޔޮކަމާ ރައްކާތެރިކަން އޭގަ ޝާމިލްވެގެން ދާ ކަމެއް. ޞިއްޙީ ޚިދުމަތް ތަރައްޤީ ކުރުމާ، ސޯޝަލް ޕްރޮޓެކްޝަންގެ ތެރެއިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފުޅާކުރުމާ، މި ހުރިހާ ކަމަކާ ގުޅި ލާމެހިފާ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ، ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށް މި ސަރުކާރުން ގެންގުޅެމުން ގެންދާ ހަރުދަނާ ސިޔާސަތު. ޚާއްޞަކޮށް، ބަލިތަކުން ރައްކާތެރިވެ ތިބުމަށް ޤާނޫނީ އިމުގެ ތެރެއިން ކުރެވޭ ކަންތައްތަކާ، އިޖްތިމާޢީ މިންގަނޑުގެ ތެރެއިން ހަރުދަނާ ކުރެވެމުންދާ ކަންތައްތަކަށް ދެވޭ ސަމާލުކަން. ވުމާއެކު، އަޅުގަނޑު ކުރިން ދެންނެވިހެން، އަޅުގަނޑުގެ މިއަދުގެ އިލްތިމާސަކީ، އާ އަހަރަށް އަޒުމް ކަނޑައަޅުއްވާއިރު، ހެލްތްގެ ކޮންމެވެސް އެއް ޓާގެޓްތަކެއް ކަނޑައަޅުއްވައިގެން ކޮންމެ ރައްޔިތަކުމެ މަސައްކަތް ކޮށްދެއްވާށި. ވާހަކަ ކުރުކޮށްލަމުން، މި ހަފްލާގެ ބައެއް ޕްރޮގްރާމްތައް، މުހިއްމު ޕްރޮގްރާމްތައް އިފްތިތާޙު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އަދި ކުރިއަށް އޮތް ބާއްޖަވެރި އުފާވެރި އަހަރަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އޮތީ މި އެޖެންސީއިން 1 ޖެނުއަރީ 2026ގަ ފެށުމަށް ހަމަޖެހިފައިވާ އިތުރު ޕްރޮގްރާމްތައް އިފްތިތާޙުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އައިޝަތު ޝިހާމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ. 1 ޖެނުއަރީ 2026ން ފެށިގެން ފަށާ މުހިއްމު ޕްރޮގްރާމްތައް. ފިލިޕީންސްގަ ދިރިއުޅުއްވާ ދިވެހިންނަށް މެރަނާ ސްކީމްގެ ތެރެއިން ބޭސްފަރުވާ ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުން. 1 ޖެނުއަރީ 2026ން ފެށިގެން މި ސްކީމްގެ ދަށުން ބޭސްފަރުވާޔަށް ހިނގާ ޚަރަދުގެ 65 އިންސައްތައާ ހަމަޔަށް ހަމަޖައްސާދޭނެ. އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް ދެވޭ މާލީ އެހީގެ މިންވަރު ބޮޑުކުރުން. 1 ޖެނުއަރީ 2026ން ފެށިގެން ކޮންމެ ކުއްޖަކަށް 3000 ރުފިޔާ، ހަތަރު ކުދިންނާ ހަމަޔަށް 12,000 ރުފިޔާގެ އެލަވެންސެއް ލިބޭނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ކުރިއަށް އޮންނާނީ މިނިސްޓަރގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް ހެލްތް، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، މާލެ ސިޓީ ގްރޫޕްސް އޮފް ހޮސްޕިޓަލްގެ ސީއީއޯ، އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ސީއީއޯ ހީނާ ވަލީދު، އާސަންދަ ކަމްޕަނީ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ޒީނިޔާ، ދައުލަތުގެ އިސްވެރިން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މުޖްތަމަޢެއް ތަހުޒީބުވެފައިވާ މިންވަރު ވަޒަންކުރެވޭ އެއް މިންގަނޑަކީ، އެ މުޖްތަމަޢެއްގަ އެންމެ ނިކަމެތި، އެންމެ ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ ފަރާތްތަކަށް އަޅާލެވޭ މިންވަރުކަން އެއްބަސްވެވިފައިވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އޯގާތެރި މުޖްތަމަޢެއް ބިނާ ކުރެއްވުމުގެ ތަޞައްވަރު ބައްޓަން ކުރެވިފައިވަނީ މި އަސާސްގެ މައްޗަށް. ޤައުމުގެ އާބާދީގެ ތެރެއިން ނާޒުކު ހާލަތަށް އެއްވެސް އާއިލާއެއް ނުވަތަ ވަކި ފަރުދެއް ވެއްޓިގެންދާ ހިނދު، އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމުގެ ތެރެއިން ސަރުކާރުގެ އެހީތެރިކަމުގެ އަތް ދިއްކޮށްލެވޭ. އެއީ އެ ބައެއްގެ އަބުރުވެރި ދިރިއުޅުން ކަށަވަރުކޮށް، މުޖްތަމަޢުގެ މުހިއްމު ބައިވެރިން ކަމުގަ ހެދުމަށްޓަކާ. މިއަދު މި ފޯރުކޮށްދެވޭ އިޖްތިމާޢީ އަދި މާލީ ރައްކާތެރިކަމަކީ، މުސްތަޤްބަލްގަ އެއްބައިވަންތަ ކުލުނުވެރި ޤައުމެއްގެ ގޮތުގަ އޮތުމުގެ ބިންގާ ވަރުގަދަވެގެން ދާނެ ކަމެއް. އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމުގެ ތެރެއިން މިއަދު ބަދަލު ގެނެވިގެން މިއަދު ދެ ޕްރޮގްރާމަކާއެކު ވަރަށް ގިނަ ދިވެހި ރައްޔިތުންނަށް އެކަމުން ފަސޭހަތަކެއް ލިބިގެންދާނެ. މި ބަދަލުތަކަކީ ރައްޔިތުންގެ އަޑު އައްސަވާ، ރައްޔިތުންގެ ބޭނުންތަކަށް ތަސައްލީއެއް ހޯއްދަވައިދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެނެސްދެއްވާ ހެޔޮ ބަދަލެއް. މި ބަދަލުތަކާއެކު އެތަކެއް ދިވެހިން އޭގެ މަންފާ ހޯދާނެކަން ޔަގީން. މި ސަރުކާރުން އެންމެ ބޮޑު ސަމާލުކަމެއް ދީފާވާ އެއް ދާއިރާއަކީ، ޚާއްޞަ ރައްކާތެރިކަން ބޭނުންވާ އާބާދީތަކާ ނާޒުކު ހާލަތުގަ ދިރިއުޅެމުންދާ ފަރާތްތަކުގެ ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދައިދިނުން. މި އަމާޒަށް ވާސިލްވުމުގެ ގޮތުން ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ އަދި ހަވާސާވެފައިވާ ރައްޔިތުން ދެނެގަނެ، އެ ފަރާތްތަކަށް އަމާޒުކޮށް، އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމުގެ ތެރެއިން އެކި ޕްރޮގްރާމްތައް މެދުވެރިކޮށް އެހީތެރިކަން ފޯރުކޮށްދެމުންދޭ. އަދި ރައްޔިތުންގެ ބޭނުންތަކަށް ރިޢާޔަތްކޮށް، މި ޕްރޮގްރާމްތައް އިތުރަށް ފުރިހަމަކުރުމުގެ ގޮތުން ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމުގެ މަސައްކަތްތައް ދަނީ ކުރެވެމުން. ދިވެހިރާއްޖެއިން ފަގީރުކަން ނައްތާލުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ކުރިއެރުންތަކެއް ހޯދިފައިވީ ނަމަވެސް، ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ ބައެއް އާއިލާތައް، ވަކިން ޚާއްޞަކޮށް އެކަނިވެރި މައިން ނުވަތަ ބަފައިން އަދި އަޅާލާނެ ނެތް މީހުންނަށް އަދިވެސް އޮތް ގޮންޖެހުންތައް ގިނަ. އަދުގެ ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަން ކުރެވެމުންދަނީ ހަމައެކަނި އާމްދަނީގެ ފަގީރުކަން ނައްތާލުމަށް އެކަނި އަމާޒު ކުރެވިގެނެއް ނޫން. އޭގެ އިތުރުން ޝާމިލް ނަޒަރިއްޔާތަކުން އަސާސީ ޚިދްމަތްތަކަށް ވާސިލްވުމަށް ހުރި ހުރަސްތައް ނައްތާލާ، ދިރިއުޅުމުގެ ފެންވަރު މަތިކުރުމަށް އަމާޒު ކުރެވިގެން ޕްރޮގްރާމްތައް ރޭވިގެން، އެ ނާޒުކު ހާލަތުން އަރާގަތުމަށް ބޭނުންވާ އިތުރު އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް އިދާރާތަކުން ގުޅިގެން ކުރެވެމުންދޭ. ދައުލަތުން ފޯރުކޮށްދެވޭ ކޮންމެ އެލަވަންސެއް އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ޕްރޮގްރާމްގެ ތެރެއިން ބޭނުމަކީ ވަކި ފަރުދެއްގެ ޒަރޫރީ ބޭނުންތައް ފުއްދައިދިނުން. އަދި ޖީލްތަކަށް އެ ނާޒުކު ހާލަތު ދެމިގެން ނުދާނެކަން ކަށަވަރުކުރުން. ކުރުގޮތަކަށް ދަންނަވަނީނަމަ، Breaking the Cycle of Poverty and Disempowerment. މި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ކުދިންނަށް ރަނގަޅު ތައުލީމާ ތަރުބިޔަތު ފޯރުކޮށްދީ، ދިރިއުޅޭ މާހައުލުގެ ހާލަތު ރަނގަޅުކޮށް، އަދި ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މި އާއިލާތަކުގެ ވިލުންތެރިކަން އިތުރުކޮށް، އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ މަގު ކޮށައިދިނުމަށްޓަކާ ސަރުކާރުން ކުރާ އިންވެސްޓްމަންޓެއް. މި ނާޒުކު އާއިލާތަކުގެ ޒަރޫރީ ބޭނުންތައް ފުދޭކަން ކަށަވަރުކޮށް، މީހުން ބިނާކުރުމަކީ ދައުލަތުން ކުރާ އެންމެ މުހިއްމު އެއް އިންވެސްޓްމަންޓް ކަމަށް އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަން. މިއަދު މިގޮތަށް ކުރެވޭ ކޮންމެ އިންވެސްޓްމަންޓަކަށްވުރެ ބޮޑު ނަފާއެއް އަޅުގަނޑުމެންގެ ގައުމަށް މާދަމާ ލިބޭނެ. ކޮންމެ އާއިލާއަކަށް ގެނެސްދެވޭ ހެޔޮ ބަދަލަކީ، އޭގެ ރަނގަޅު އަސަރު މުޅި މުޖްތަމަޢަށް ކުރާނެ ކަމެއް، އަދި ޖީލްތަކަށް ދެމިގެންދާނެ ކަމެއް. މި ފުރުސަތުގަ އިޖްތިމާޢީ ރައްކާތެރިވުމުގެ ހަރުދަނާ ނިޒާމެއް ގާއިމްކޮށްދެއްވާ، ރައްޔިތުންގެ ބޭނުންތަކަށް އިސްކަން ދެއްވާ، ސިޔާސަތުތައް ބައްޓަން ކުރެއްވުމުގެ ގޮތުން ކުރައްވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެއާއެކު މި ޕްރޮގްރާމްތައް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިޔުމުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ހުރިހާ އިދާރާތައް، ވަކިން ޚާއްޞަކޮށް އިންސްޕަޔާ އަދި އާސަންދާގެ އެންމެހާ މުވައްޒަފުންނަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އެކުގަ ކުރިއަށް ދިޔުމުގެ ހެޔޮ ވިސްނުން ދެއްވާ، މުޅި ގައުމަށް އަމާންކަމާ ހަމަޖެހުން ގެނައުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އޮތީ ޙަފްލާ ނިމުމުގެ ގޮތުން ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ ސީއީއޯގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ސީއީއޯ އަލްފާޟިލާ ހީނާ ވަލީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސީއީއޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ހެލްތް މިނިސްޓަރ އަބްދުﷲ ނާޒިމް އިބްރާހިމް، ސޯޝަލް މިނިސްޓަރ ޑޮކްޓަރ އާއިޝަތު ޝިހާމް، އާސަންދަ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ސީނިއާ، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، މައިންޑް ކޯގެ އެމްޑީ ސައީދާ ޢުމަރު، އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު އަޅުގަނޑުމެން މިތަނަށް އެއްވެ މިތިބީ ހަގީގަތުގަ ވަރަށް އުފާވެރިކަމާ، ވަރަށް ހިތްހަމަޖެހުމާއެކު، ވަރަށް ގިނަ ބަޔަކަށް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުންދާ އެހީތަކަށް އަންނަ ކުރިއެރުންތަކާ އަދި ހަމައެހެންމެ ބަދަލުތަކެއްގެ ވާހަކަ ދެއްކުމަށްޓަކާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު އިފްތިތާޙް ކުރެވިގެން މިދިޔަ މައިގަނޑު ފަސް ޕްރޮގްރާމަކީ 1 ޖެނުއަރީ 2026 ވަނަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން ތައާރަފްކުރާ ދެ ޕްރޮގްރާމެއްގެ އިތުރުން މިހާރު ކުރިއަށްދާ މުހިއްމު ބައެއް ޕްރޮގްރާމްތައް ގެނެވޭ ވަރަށް މުހިއްމު ބޮޑެތި ބަދަލުތަކެއް. މި ކަންކަމުގެ ސަބަބުން އެހީތެރިކަމަށް ބޭނުންވާ އަދި ހަމައެހެންމެ މުޖްތަމަޢުގަ މި އެހީތަކަށް ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް ލިބިގެން ދާނީ ވަރަށް ބޮޑު އެހީތެރިކަމެއްކަން އެއީ ކަށަވަރު ކަމެއް. މި ބަދަލުތައް މި ގެންނަވަނީ ހަގީގަތުގަ އަދި މި ކަންކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރިއަށްގެންދާ ޕްރޮގްރާމްތަކުގެ އިތުރުން ރައްޔިތުން އެމަނިކުފާނަށް ދެއްވާ ލަފަޔާ އިރްޝާދާ އަދި ހަމައެހެންމެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ ރައްޔިތުންނަށް މި ކަންކަމުގަ އެންމެ ފަސޭހަ ގޮތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ގެނެވޭ ބަދަލުތަކުގެ ތެރެއިން ހިނގަމުންދާ ކަންކަން. އެހެންކަމުން މި ބަދަލުތަކަކީ މި އެހީ ހޯއްދަވާ އެންމެހާ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި މިފަދަ ކަންކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް އެހީތެރިވެ ދެއްވުމާ އަދި ރައްޔިތުން ބޭނުންވާ ކަންކަމަށް މިފަދަ ޚިދްމަތްތައް ބަދަލުކޮށްދެއްވާ ރައްޔިތުންގެ އަޑުއައްސަވާ އެބޭފުޅުންނަށް މި ފުރުޞަތު ފަހިކޮށްދެއްވުމަށް ދެއްވަމުން ގެންދަވާ އަހައްމިޔަތުކަން ފާހަގަކޮށް އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާ އެކީގަ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމް އަބަދުވެސް ވަރަށް ގާތުން މިކަންކަން ބައްލަވާ، އަބަދުވެސް ގުޅުއްވާ އެ ދެއްވާ ލަފަޔާ އިރްޝާދާ އެހީތެރިކަމަކީ އަޅުގަނޑުމެން ހިތުގެ ލޯތްބާއެކީގަ ބަލައިގަންނަ ކަމެއް. އެހެންކަމުން އެންސްޕާ އަދި އާސަންދަ ކުންފުނީގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ މިނިސްޓަރއަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ވަރަށް ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ދެ މުއައްސަސާގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ ހަމައެކަނި އަޅުގަނޑުމެން ކުރިއަށްގެންދާ މަސައްކަތެއްގެ ގޮތުގައެއް ނޫން. ހަގީގަތުގަ ނޭޝަނަލް ޕްރޮޓެކްޝަން އެޖެންސީއަކީ މުޖްތަމަޢުގަ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެހީ ފޯރުކޮށްދޭ މުއައްސަސާއެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަކީ އެހީގެ ގޮތުގަ ކުރިއަށްގެންދާ ޕްރޮގްރާމްތައް. އޭގެ ތެރޭގަ ނުކުޅެދުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ކަމުގަ ވިޔަސް، އަދި ހަމައެހެންމެ އެކަނިވެރި މައިންނާ ބަފައިންނަށް އެހީދޭ ޕްރޮގްރާމްތައް ކަމުގަ ވިޔަސް، އަދި އެކި ގޮތްގޮތުން އެކި އެކި ފަރާތްތަކަށް ސިއްހީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް، ސިއްހީ ފަރުވާ ހޯދުމަށް ދޭ އެހީތެރިކަން ކަމުގަ ވިޔަސް، މި ދެ މުއައްސަސާޔަކީ އެންސްޕާ ނުވަތަ އާސަންދަޔަކީ މުޖްތަމަޢުގަ މި އެހީ ބޭނުންވާ ފަރާތްތަކަށް އެހީ ފޯރުކޮށްދޭ މުއައްސަސާ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި މުއައްސަސާގެ މަސައްކަތްތައް މި ގުޅިފަ އޮންނަނީ ވަރަށް ގިނަ އެހެން ދާއިރާތަކަށް. ޚާއްޞަ ގޮތެއްގަ ސިއްހީ ދާއިރާއަކީ އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ އެއް ދާއިރާ ކަމަށް ވީހިނދު، މި މަސައްކަތުގަ ހެލްތް މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް އަޅުގަނޑުމެންނަށް ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކުރައްވާ އެމަނިކުފާނަށާ އެމަނިކުފާނުގެ މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމައެހެންމެ މި މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ސީއީއޯ އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ އެކި އެކި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ދެއްވާ އެހީތެރިކަން ފާހަގަކޮށް، ސީއީއޯއަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު މި ފެށިގެންދާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ފަގީރު ހާލަތުގަ ދިރިއުޅޭ އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް ދެވޭ މާލީގެ އެހީގެ ޕްރޮގްރާމްގެ އެހީ ދޭ މިންވަރު މިވަނީ އިތުރުކުރެވިފަ. އެގޮތުން މިހާރު އެހީގެ ގޮތުގަ ކޮންމެ ކުއްޖަކަށް ދިނުމަށް ހަމަޖެހިފަ މިވަނީ 3000 ރުފިޔާގެ އެހީއެއް. ހަތަރު ކުދިންނާ ހަމަޔަށް 12,000 ރުފިޔާގެ އެހީއެއް ކަނޑައެޅިފަ މިވަނީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި އެހީގެ ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދެއްކުމާ ހަމައިން ފެށިގެން ވެސް ވަރަށް ގިނަ ސުވާލުތައް ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވަމުން އެބަ ގެންދަވާ. ކީއްވެތޯ ޑިސެމްބަރު މަހު މި އެހީ ނުލިބުނީ؟ އެހެންނަމަވެސް، މި ޖެނުއަރީ މަހުން ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމަކަށް ވާތީ، މި ޕްރޮގްރާމްގަ މި ރިވައިސް ކުރެވުނު އެހީގެ އަގާ އެކީގަ އެބޭފުޅުންނަށް އެލަވެންސް ލިބިގެންދާނީ ޖެނުއަރީ މަސް ނިމިގެންދާއިރު. އެހެންމަ މި ވަރަށް މުހިއްމު މައުލޫމާތަކަށް ވާތީ ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަކާ އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލަން. މިވަގުތު މި ޕްރޮގްރާމް މެދުވެރިކޮށް އަޅުގަނޑުމެން އެހީ ފޯރުކޮށްދެމުންދާ މައިން ނުވަތަ ބަފައިންގެ އަދަދަކީ 2895. އެއީ ގާތްގަނޑަކަށް 4940 ކުދިން. އެވްރެޖް ގޮތެއްގަ 2025 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް މަހެއްގެ މައްޗަށް 4 މިލިއަން ރުފިޔާ މި ޕްރޮގްރާމް މެދުވެރިކޮށް އެހީގެ ގޮތުގަ ފޯރުކޮށްދީފަވޭ. އަދި ހަމަ އެހެންމެ 2025 ވަނަ އަހަރުގެ ނޮވެމްބަރު، އަދި މިއަހަރުގެ ނޮވެމްބަރު މަސް ނިމުނުއިރުގަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް އެހީގެ ގޮތުގަ 54 މިލިއަން ރުފިޔާ ހަމަޖައްސަދީފަވޭ. އަޅުގަނޑު ހިތުން މި ދައުލަތުން އެ ފަރާތްތަކަށް ދެއްވާ ވަރަށް މުހިއްމު އެހީއެއް. އަދި މި އެހީގެ ސަބަބުން އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ހާލަތު އިރާދަކުރެއްވިޔާ އިތުރަށް ތަނަވަސްވެގެން އެބަދޭ. މީގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ތެރަޕީ ޕްރޮގްރާމަށް މި ގެނެވުނު ބަދަލުތަކާ އެކީގަ މިހާރު އާސަންދަ މެދުވެރިކޮށް ތެރަޕީގެ ހުރިހާ ކަމެއް ކުރެވޭ ނިޒާމަކަށް އަޅުގަނޑުމެން ބަދަލުވަމުން މިދަނީ 1 ޖެނުއަރީން ފެށިގެން. އެންސްޕާއިން ތެރަޕީއަށް ކުރާ ޚަރަދުތަކަކީ ވެސް ހަމަ ވަރަށް ބޮޑު ޚަރަދެއް. އެގޮތުން އަޅުގަނޑު ހަމަ މީގެ ތަފާސް ހިސާބު ތިބޭފުޅުންނަށް ދަންނަވާލާއިރުގަ، ނޮވެމްބަރު 2025ގެ ނިޔަލަށް އަޅުގަނޑުމެން މި އެޖެންސީ މެދުވެރިކޮށް، 14,996 ފަރާތަކަށް ޚިދުމަތް ދެވިފަވޭ އެހީގެ ގޮތުގަ. އެވްރެޖްކޮށް އެހީގެ ގޮތުގަ 2025 ވަނަ އަހަރު މި އެޖެންސީން މަހަކު 9 މިލިއަން ރުފިޔާ ތެރަޕީއަށް ފޯރުކޮށްދީފަވޭ. އަދި ހަމައެހެންމެ އެހީގެ ގޮތުގަ 2025 ނޮވެމްބަރުގެ ނިޔަލަށް 100 މިލިއަން ރުފިޔާ ހަމައެކަނި ތެރަޕީއަށް ދައުލަތުން މިވަނީ ޚަރަދުކޮށްފަ. އެހެންކަމުން މި ހުރިހާ އެހީތަކަކީ ހަގީގަތުގަ އެންމެ ވަލްނަރަބަލް އަދި މިކަމަށް އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތަކަށް ލިބިގެންދާ ވަރަށް ބޮޑު އެހީއަކަށް ވާއިރު، އާސަންދަ މެދުވެރިކޮށް އަދި އެބޭފުޅުންގެ އަތުން އެއްވެސް އެއްޗެއް ޚަރަދު ނުކޮށް އެހީ ލިބިގެން ދިއުމަކީ ރައްޔިތުންނަށް މިހާރު ކުރިމަތިވެފައިވާ ދަތިތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުއިފަސޭހައެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ހަމަ މިއާއެކު ހަމަ ޝުކުރުގެ ލިސްޓަށް އަދި އެއް ފަރާތް އިތުރު ނުކޮށް މި މަގާމުން ދުރަށް ދިޔުމަކީ އަޅުގަނޑަށް ހަމަ ކުރެވޭނެ ކަމެއް ނޫން. އެގޮތުން އަޅުގަނޑުމެން ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާ އިރުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ދަތިކަމަކީ ރައްޔިތުން އެ އެދޭ ސްޕީޑްގަ، ރައްޔިތުން އެ އެދޭ ގޮތަށް އެންމެ ހަލުވި މިނެއްގަ ޚިދުމަތް ދިނުމަށް ހުރި ގޮންޖެހުންތައް. އެ ގޮންޖެހުންތަކަކީ ވަރަށް މަދު ސްޓާފުންނާއެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތުގެ ބުރަ ބޮޑުކަމާ، އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތައް މިކުރަނީ ހަމަ ފިޒިކަލް އެޕްލިކޭޝަންތަކެއް މެދުވެރިކޮށް ކަމަށް ވުން. އެހެންކަމުން، މިކަމުގަ ހައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މައިންޑްކޯއާ ގުޅިގެން އަޅުގަނޑުމެންގެ ހުރިހާ ޕްރޮގްރާމްތަކެއް ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތުން އިރާދަކުރެއްވިއްޔާ ޖެނުއަރީ މަހު މި ޕްރޮގްރާމްތައް މިހާރު މައިންޑްކޯގެ ސިސްޓަމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޚިދުމަތް ދެވޭ ގޮތަށް މިވަނީ ބަދަލު ކުރެވިފަ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން، އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންގެ އެހީގެ ޕްރޮގްރާމް ވެސް މިހާރު މި ސިސްޓަމްގެ ތެރެއިން ތިބޭފުޅުންނަށް އެޕްލިކޭޝަން ހުށަހަޅުއްވައިގެން ކުރިއަށް ގެންދެވުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލެވިފަ. މި މަސައްކަތަކީ އަޅުގަނޑުމެން ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މައިންޑްކޯއާ އެކީގަ ގުޅިގެން ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން ކުރެވުނު މަސައްކަތްތަކެއް. އެހެންކަމުން މައިންޑްކޯގެ އެމްޑީއަށާ އަދި މައިންޑްކޯގެ މުޅި ޓީމަށް އަޅުގަނޑު ހަމަ ވަރަށް އިހްލާސްތެރިކަމާއެކީގަ އެބޭފުޅުން އެ ކޮށްދެއްވި ބުރަ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ، އާ އަހަރެއް އަޅުގަނޑުމެން ފެށިގެންދާއިރު، އަޅުގަނޑުމެންގެ އަޒްމަކީ އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދެމުންދާ ޚިދްމަތްތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އަދި މި މަސައްކަތްތައް އެފިޝަންޓްކޮށް ހަރުދަނާކޮށް، ރައްޔިތުންނާ ގާތުން ގުޅިގެން މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ގާއިމް ކުރުން. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އާ އަހަރުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް އަރިސްކުރަމުން، އަދިވެސް އެއްފަހަރު ވަޑައިން ދެއްވީތީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، އަދި މިކަމުގަ އެންސްޕާގެ ސްޓާފުން ކޮށްދެއްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްތަކާ، މި އިވެންޓް އިންތިޒާމްކޮށް ހުރިހާ ކަމެއްގަ ސްޓާފުން ކޮށްދެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް، އެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތު ލޯތްބާއެކީގަ ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުމަކާ ހަމަޔަށް މިއައީ. އަޅުގަނޑުމެންގެ މި މުހިއްމު ގައުމީ މަސައްކަތަށް ފުރިހަމަ ކާމިޔާބީއަށް އެދި ދުޢާ ކުރަމުން ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ހޯލްގެ ބޭރުގަ ސައިފޮދެއް ތައްޔާރު ކުރެވިފައިވާ ކަމުގަ ދަންނަވަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.